ދެން ވާހަކަ ދައްކާނީ އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާގެ ދަރިވަރު މަރިޔަމް ޙަނާން ޙުސައިން ޢަބްދުﷲ. ޙަނާނަށް ގުރުއަތުން ލިބިފައިވާ މައުޟޫޢަކީ، ދިވެހިބަސް ދިރުވަން އަޅުގަނޑު ބޭނުންވަނީ މި މައުޟޫޢު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ ހިތްތިރި އާލުންނާއި ކެތްތެރި ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރު، ވަޑައިގެން ތިއްބެވި ޙާޟިރީން، އަދި އަޅުގަނޑުގެ ވެސް އެއްފަދައިން މުބާރާތުގެ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކޮންމެ ކުއްޖެއް ވެސް އިނގިރޭސި ވާހަކަފޮތެއް ހިފައިގެން އުޅޭތަން. މިހާރު ވަރަށް މަދުން ނޫނިއްޔާމު އަޅުގަނޑުމެންނަކަށް ކުއްޖަކު ދިވެހި ވާހަކަފޮތެއް ހިފައިގެން އުޅޭ ތަނެއް ނުފެނޭ. މިހާރު ގިނަ ކުދިން ވާހަކަ ދައްކަނީ ވެސް ދިވެހި ބަހުން، އިނގިރޭސި ބަހުން. މީ ވަރަށް ދެރަ ކަމަށް، މީ ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން އެ ކުދިން ވާހަކަ ނުދައްކަނީ ކީއްވެގެންތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އުވިގެން އެބަދޭ. މިހެންކަމުން މިގޮތުން އަޅުގަނޑު މެދު ވާހަކަ ދައްކާ މައުޟޫޢަކީ ދިވެހި ބަސް ދިރުވަން އަޅުގަނޑު ބޭނުންވަނީ މި މައުޟޫޢަށް. ދިވެހި ބަސް ދިރުވަން އަޅުގަނޑު ބޭނުންވާ އެތަކެއް ސަބަބުތަކެއް ވޭ. މިގޮތުން އެންމެ ފުރަތަމަ ސަބަބަކީ އެއީ، ދިވެހި ބަހަކީ އެއީ އަޅުގަނޑުމެންގެ މާދަރީ ބަހަށް ވުމުން. ދިވެހި ބަހަކީ އަޅުގަނޑުގެ އަމިއްލަ ބަހަށް ވުމުން އަޅުގަނޑު ދިވެހި ބަހުން ވާހަކަ ދައްކަން ބޭނުންވާނީ ކީއްވެގެންތޯ؟ ދިވެހި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށް ވުމުން އަޅުގަނޑު މި ބަސް ދިރުވަން ބޭނުން ނުވަންވީ ކީއްވެގެންތޯ؟ އާދެ، ވެލްޝް ހަރުބަހެއްގަ ވޭ، ބަހެއް ނެތް ގައުމަކީ ހިތެއް ނެތް ގައުމެކޭ. ހިތަކީ އެއީ އަޅުގަނޑުމެންގެ ނަފްސު ދިރިހުރުމަށް ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ގުނަވަނެއް. މިގޮތުން ބަހަކީ ވެސް އަޅުގަނޑުމެންގެ ގައުމެއް ދިރިހުރުމަށް ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު އެއްޗެއް. މީގެ އިތުރުން ވެސް ބަހަކީ އެއީ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފައިވާ އަމާނާތެއް. މި އަމާނާތްތައް ދެން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. މިހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަސް ދިރުވަން އަޅުގަނޑު ބޭނުންވަނީ އެއީ ދިވެހި ބަހަކީ އަޅުގަނޑުގެ މާދަރީ ބަހަށް ވުމުންނޭ. މީގެ އިތުރުން ވެސް އަޅުގަނޑު ދިވެހި ބަސް ދިރުވަން ބޭނުންވާ އިތުރު ސަބަބަކީ އެއީ ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހަކަށް ވުމުން. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އިތުރު، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހި ބަސް، ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއް. އިނގިރޭސި ބަހުގަ މިއޮންނަ އެޓޯލް މި ބަހަކީ ވެސް ދިވެހި ބަހުން ނެގިފައިވާ ބަހެއް. އާދެ، އިނގިރޭސި ބަހުގަ މިވާ އެޓޯލަކީ ވެސް އެއީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ނެގިފައިވާ ބަހެއް. މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ދިވެހި ބަހުގަ ޅެންވެރިކަމުގަ ވެސް އަށް ބައި އޮވޭ. މިކަމުން ވެސް ދޭހަވެގެން ދަނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގެ މުއްސަނދިކަން. މީގެ އިތުރުން ވެސް ވަރަށް މަދު ގައުމެއްގަ އޮންނަނީ އަމިއްލަ ބަހަކާއި އަމިއްލަ އަކުރެއް. އަޅުގަނޑުމެން ފަރަންސޭސި ވިލާތަށް މިސާލަކަށް ނަގާލަމާތޯ؟ ފަރަންސޭސި ވިލާތް ވާހަކަ ދައްކަނީ އެމީހުންގެ އަމިއްލަ ބަސް ކަމަށްވާ ފަރަންސޭސި ބަހުން. ނަމަވެސް އެމީހުން ވެސް ބޭނުންކުރަނީ ލެޓިން އަކުރުން. އާދެ، ނަމަވެސް، އާދެ، ނަމަވެސް އަޅުގަނޑުމެން ދިވެހި، މި ކުޑަ ދިވެހި ރާއްޖޭގެ އަމިއްލަ އަކުރަކާއި އަމިއްލަ ބަހެއް އޮވޭ. މީ ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ މިފަދަ ބޮޑު ނިޢުމަތެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތީމަ، އަޅުގަނޑުމެން ދިވެހި ބަސް ދިރުވަން. މިފަދަ ބޮޑު ނިޢުމަތެއް އަޅުގަނޑުމެންނަށް ލިބިފައިވުމުން އަޅުގަނޑުމެން ޖެހޭނެ ނޫންތޯ އަޅުގަނޑުމެންގެ މި ބަސް ދިރުވާ އާލާ ކުރަން؟ އާދެ، މިހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަސް ދިރުވަން އަޅުގަނޑު ބޭނުންވަނީ ދިވެހި ބަހު އެއީ ވަރަށް މަދު ގައުމެއްގަ އަމިއްލަ ބަހަކާއި އަކުރެއް ލިބުމުންނޭ. މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ދިވެހިންގެ އެއްބައިވަންތަކަމަކީ އެއީ އަޅުގަނޑުމެންގެ ބަހުގެ ސަބަބުން އުފެދިފައިވާ އެއްބައިވަންތަކަމެއް. އިންޑިއާއަށް ބަލާލަމާތޯ؟ އިންޑިއާގައި ވަރަށް ގިނަ ބަސްތަކުން ވާހަކަ ދައްކާ ތިބެގެން އެ ގައުމުގެ މީހުން ވަނީ، އެ ގައުމުގެ މީހުންތައް ވަނީ އެއްބައިވަންތަކަން ރޫޅިފަ. ނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހިން އެއް ބަހަކުން ވާހަކަ ދައްކާތީ ވަނީ އަޅުގަނޑުމެން ދިވެހިން އެއްބައިވަންތަވެފަ. އާދެ، މިހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަސް ދިރުވަން އަޅުގަނޑު ބޭނުންވަނީ އެއީ ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން، އެއީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަ ކަމުގެ އެންމެ ބޮޑު އެއް ކަމެއް. އަޅުގަނޑު ދިވެހި ބަސް ދިރުވަން ބޭނުންވަނީ އެއީ ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ މާދަރީ ބަހަށް ވެފަ، އެ ވަރަށް މުއްސަނދި ބަހަކަށް ވެފަ، އެއީ އަޅުގަނޑުމެން، އެއީ ވަރަށް މަދު ގައުމެއްގަ އަކުރަކާއި އަމިއްލަ ބަހެއް ލިބިފައިވާތީއާ، ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމަށް ވެފައިވާތީ. އާދެ، އަޅުގަނޑު މިހެން މި ސަބަބުތަކާ ހުރެ އަޅުގަނޑު ދިވެހި ބަސް ދިރުވަން ބޭނުން ނުވާނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުގެ ދުޢާއަކީ، މި ހުރިހާ ކުދިން ވެސް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް ދިރުވާ އާލާކުރަން މަސައްކަތްތަކެއް ކުރާނެ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހަނާން، ދިވެހި ބަސް ދިރުވަން ހަނާން އެންމެ ގަދައަށް ކުރާ މަސައްކަތަކީ ކޮބާ؟ ވާހަކަ ލިޔުން. ވާހަކަ ލިޔެ ހަދާ. ބުކްޝޮޕްތަކުން ފެންނާނެ ދޯ ވަރަށް އަވަހަށް ވާހަކަތަކާ އެއްޗެއް. އެސްއެމްއެސް ކުރުމުގެ ކިޔާދެންވީނު؟ އަޅުގަނޑަށް އެސްއެމްއެސް ކުރާނީ GM ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކުރާފަ 0632 ޖައްސާފަ 4888އަކަށް ފޮނުވަން. ޝުކުރިއްޔާ. ހަނާނަށް ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ފަސް ރިހި.